আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলিবা রতিফ ট্যাবের সংবাদ শিরোনাম। চীন থাকি উপহার হিসাবে সিনোফার্মর আরো 10 লাখ ডোজ টিকা আইয়া পৌঁছিছে দেশো, কাইল আইবো আরক চালান। দেশো গেছে একটানা 20 দিন বাদে করোনা বেমারে মানুষ মরা 200র নিচে নামছে, কম আছিল নয়া পজিটিভ মানুষ ধরা পড়াও। সিলেট জকিগঞ্জ উপজেলাত আবিষ্কার অইছে দেশর 28 নম্বর গ্যাস ফিল্ড, প্রায় 68 billion square foot মজুদ থাকি গ্যাস তুলা অই যাইবো 12-13 বছর। সিলেট বিভাগো গেছে কাইল করোনা বেমারে জান গেছে আরো আট জনর, আর পজিটিভ মানুষ ধরা পড়ছইন 500র উপরে। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। চীন থাকি উপহার হিসাবে সিনোফার্মর আরো 10 লাখ ডোজ টিকা ঢাকাত আইয়া পৌঁছাইছে। বিমান বাংলাদেশ এয়ারলাইন্সর একটা ফ্লাইট চীন থাকি ই টিকা ইগুন লইয়া শুক্কুরবার হাইঞ্জা 6টার সময় শাহজালাল ইন্টারন্যাশনাল এয়ারপোর্টো নামছে। অউ চীন সরকারর দেওয়া উপহারর 21 লাখ ডোজ টিকা দেশো আইছে। বিমান বাংলাদেশ এয়ারলাইন্স থাকি জানা গেছে, বিমানর চার্টার্ড ফ্লাইট ইকটাত করিয়া মোট 57টা বাস্কত সিনোফার্মর 10 লাখ ডোজ করোনার টিকা আর 313টা কার্টুনো 4.1 টন সিরিঞ্জ আনা অইছে। কম খরচে ইতা টিকা আর সিরিঞ্জ দেশো আনছে বিমানে। ইবায়দি কাইল শনিবার বিয়ান 10টার সময় বিমানর আরেকটা চার্টার্ড ফ্লাইট টিকা আনার লাগি ঢাকা থাকি চীন যাইবো। গেছে মে মাসর 12 তারিখ পয়লা সিনোফার্মর 5 লাখ টিকা উপহার হিসাবে বাংলাদেশ পাঠাইছিল চীনে। এর বাদে জুন মাসর 13 তারিখ আরো 6 লাখ উপহার টিকা আইছে। সবতাই মিলাইয়া অখন পর্যন্ত 21 লাখ টিকা বাংলাদেশরে উপহার দিছে চীন সরকারে। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা বাক্কা কম আছিল। গেছে একটানা 20 দিন বাদে করোনা বেমারে মানুষ মরা 200র নিচে নামছে। গেছে কাইল একদিনে মারা গেছলা 197 জন। কম আছিল নয়া পজিটিভ মানুষ ধরা পড়াও। গেছে কাইল নয়া পজিটিভ মানুষ মিলছে আরো 8.5 হাজারর লাখান। নয়া এরা সহ দেশো করোনা পজিটিভ অওয়া মোট মানুষর সংখ্যা 14 লাখ পার অই গেছে। শুক্কুরবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 40,641টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 8,465 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 14,05,333 জন। ইবায়দি গেছে কাইল প্রায় 11.5 হাজারর লাখান মানুষ করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 12,73,522 জন। গেছে কাইল মারা যাওয়া 197 জনরে লইয়া এখন পর্যন্ত করোনায় জান কাড়িয়া নিছে 23,810 জনর। সিলেটর জকিগঞ্জ উপজেলাত নয়া গ্যাস ফিল্ড পাওয়া গেছে। ইকটা দেশর 28 নম্বর gas field. Gas field ইকটাত প্রায় 68 বিলিয়ন ঘনফুট গ্যাস মজুদ আছে। 12-13 বছর ইকান থাকি গ্যাস তুলা যাইবো করি জানা গেছে। গেছে সোমবার জাতীয় জ্বালানি নিরাপত্তা দিবস উপলক্ষে Energy Security, Modern Context, Challenges and Way Forward নামর ভার্চুয়াল সেমিনারো প্রধান অতিথির বক্তৃতাত প্রতিমন্ত্রী বিদ্যুৎ আর জ্বালানি প্রতিমন্ত্রী নসরুল হামিদ বিপুয়ে ই খবর জানাইছইন। প্রতিমন্ত্রী নসরুল হামিদ বিপুয়ে জানাইছইন, জকিগঞ্জর প্রায় 68 billion square foot গ্যাসর মজুদ পাওয়া গেছে। ই গ্যাস ফিল্ড থাকি রোজ প্রায় 1 কোটি square foot gas তুলা যাইবো। ই হিসাবে ইকান থাকি গ্যাস তুলা যাইবো প্রায় 12-13 বছর। প্রতিমন্ত্রী আরো জানাইছইন, ইনো মজুদ করা গ্যাসর দাম অইবো প্রায় 1276 কোটি টেকা। জকিগঞ্জ গ্যাস ফিল্ডর প্রজেক্ট ডাইরেক্টর কবির আহমেদে জানাইছইন, ইকান থাকি গ্যাস তুলিয়া জাতীয় গ্রিড লাইনো সাপ্লাই দেওয়া অইবো। এর লাগি পাইপলাইন বোয়ানির কাম আরম্ভ অইবো খুব জলদি। গেছে 3-4 বছর থাকি জকিগঞ্জ পৌরসভার আনন্দপুর এলাকাত টিউবওয়েল বোয়ানিত গেলে নিচ থাকি গ্যাস বারনি আরম্ভ অয়। ইকান লইয়া এলাকার মানষর মনো নানা জাতর প্রশ্ন আছিল। ই ব্যাপারে পেট্রো বাংলারে জানানি অইলে তারা পরীক্ষা করাত নামছিলা। প্রায় 2 বছর ধরি গ্যাস পাওয়ার ব্যাপারে বাপেক্স রূপকল্প 2 প্রজেক্ট ইনো খুদাখুদির কাম করিয়ার। মাটির নিচে গ্যাসর প্রেসার আর মজুদ পরীক্ষা করাত গিয়া গেছে জুন মাসর 15 তারিখ বিয়ানে ডিএসটি সৌভাগ্য শিখা জ্বালাইছে বাপেক্সে। এর বাদ থাকিউ বাপেক্সর স্পেশালিস্ট অকল ইনো গ্যাসর মজুদ আছে করি নিশ্চিত অইছইন। দেশো গ্যাসর চাহিদার বেশিরভাগউ পুরা করে সিলেটর গ্যাস ফিল্ড অকলে। এর মাঝে সিলেটর গোলাপগঞ্জ আর বিয়ানীবাজার অইলো গ্যাসর সব থাকি বড় জাগা। ই দুই উপজেলাত বাক্কা কয়টা গাত থাকি বউত দিন ধরি গ্যাস তুলে সিলেট গ্যাস ফিল্ডস লিমিটেডে। জকিগঞ্জ যে জাগাত গ্যাসর মজুদ পাওয়া গেছে, ইকটা বিয়ানীবাজার থাকি 32 কিলোমিটার আর গোলাপগঞ্জ থাকি 46 কিলোমিটার দূরই। জাতীয় গ্রিড লাইনো গ্যাস সাপ্লাইর লাগি পাইপ বোয়ানির কামো 1.5 থাকি 2 বছর সময় লাগবো করি জানাইছইন প্রতিমন্ত্রী নসরুল হামিদ বিপুয়ে। তাইন আরো জানাইছইন, জকিগঞ্জ আরো তিন জাগাত গ্যাস তুকানির কাম করা অর। তাইন কইছইন, সিলেট গ্যাস ফিল্ডো আরো 10টা ড্রিলিং করার লাগি রেডি অইছে বাপেক্স। ইতা জাগা অকলো গ্যাস পাওয়া গেলে দেশো গ্যাসর মজুদ বউত বাড়ি যিবো। বাংলাদেশো অখন পর্যন্ত 27টা গ্যাস ফিল্ড আবিষ্কার করা অইছে। ইতা সব গ্যাস ফিল্ড মিলাইয়া মজুদর পরিমাণ আছিল 21.4 trillion square foot. এর মাঝে প্রায় 18.5 trillion square foot তুলা অইগেছে। ই হিসাবে মজুদ আছে বাকি মাত্র 3 trillion square foot. এর বাইরে আন্দাজ মতো মজুদ আছে আরো 7 trillion square foot. 113টা গাত থাকি প্রত্যেক বছর তুলা অয় প্রায় 1 trillion square foot. দেশি বিদেশি কোম্পানির মাধ্যমে রুজু তুলা অয় প্রায় 2500 মিলিয়ন ঘনফুট গ্যাস। অখন sylhetview24.com-র সৌজন্যে জানানি অর 13 আগস্ট শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগর করোনা পরিস্থিতি অখনো খুব খারাপ। রুজু বেশি বেশি মানুষ মারা যাইরা আর বেশি বেশি মানষর শরীলো ধরা পড়ের করোনা। গেছে কাইল ই বেমারে জান গেছে একলগে আট জনর, আর করোনা ধরা পড়ছে 500-র উপরে মানষর শরীলো। সিলেট বিভাগো মোট করোনা পজিটিভ অওয়া মানুষ 48 হাজার পুরা অইগেছে ইদিন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল স্যাম্পল টেস্ট করাইয়া করোনা পজিটিভ মানুষ মিলছে 531 জন। এরা সহ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 48,109 জন। গেছে কাইল করোনা বেমার থাকি একলগে ভালা অইছইন 551 জন। ই 551 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো করোনা বেমার থাকি ভালা অইছইন 35,995 জন। সিলেট বিভাগো কাইল আরো আট জনর জান কাড়িয়া নিছে করোনায়। অখন পর্যন্ত বিভাগো হকলতায় মারা গেছইন 873 জন। শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতালো ভর্তি আছলা 434 জন করোনা বেমারি। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।